พี่น้อง ซุมเจ้าเห็นคนโอนเงินมาให้วันเกิดท็อป ธนชัยบ่ 500,000 บาท 500,000 บาท ป๊าด ข้อยสะออน ข้อยอ่อนช้อนอีพ่ออีแม่ข้อยเอ่ย ฉลองวันเกิดให้ 500,000 บาท ท็อป ธนชัย ผู้บริหารสาวน้อยลำเพลินโชว์ เกิดวันที่ 25 พฤษภาคม คนโอนมาให้ล่วงหน้า 500,000 บาท พี่น้องเอ๋ย แล้วก็เอามาโพสต์แล้วก็เขียนว่า ว้าว ขอบคุณของขวัญวันเกิดล่วงหน้านะครับ ขอให้คืน 100 เท่า พันเท่า รวยๆ พะนะวะ โอ้ย โอนมาต้อง 500,000 นี่พ่ออีแม่ข้อยเอ๋ย โอ้ย ถ้าวันเกิดข้อยสิมีผู้ใดโอนมาจัก 500 บ่ 50 บาทก็ดี อันนี้เพิ่นได้ต้อง 500,000 ป๊าด มาปังๆ มาดังๆ คักแท้อีพ่อข้อยเอ๋ย ท็อป ธนชัย พี่น้องเอ๋ย ลาวเขียนว่าไม่คาดหวังก็จะไม่ผิดหวัง ฝันดีครับ ว่าซั่น มื้อต่อมาลาวเขียน พี่น้องเอ๋ย บ่คาดหวังก็สิบ่ผิดหวัง แต่ขนาดบ่หวังก็ยังได้ต้อง 500,000 พี่น้องเอ๋ย อุ้ย สุดยอด สุดยอด แล้ววันที่ 25 ลาวก็มาโพสต์สุขสันต์วันเกิดเจ้าของ สุขสันต์วันเกิดตัวเองครับ สุขสดชื่นสมหวังมั่งมีศรีสุขปังๆ รวยๆ นะ ท็อป ธนชัย พะนะวะ สาธุ ยกมือสาธุ โอ้ย ให้มีความสุขหลายๆ กับเงิน 500,000 อีพ่อข้อย ตั้งแต่กี้เป็นดาวร้ายอยู่ระเบียบวาทะศิลป์ โอ้ย แสดงสมบัติสมบาท แสดงเป็นคนเมากะเมา แสดงเป็นคนร้ายกะร้าย โอ้ย โพดโพขอ ลำได้สังหลายสังวาสหลายทำนองพี่น้อง ลำขอนแก่นแบบเก่าๆ ก็ได้ แบบสมัยปัจจุบันนี่ก็ได้ ลำทำนองเสียงอีสานแบบอีแม่จักจั่นดาวไพรก็ได้ ตอนลาวเคยมาโพสต์ว่าอีแม่จักจั่นดาวไพรเคยชวนไปอยู่เสียงอีสานนำ เพราะว่าลาวมักทำนองเสียงอีสาน พะนะว่า ลำเพลินก็เป็น จั่งได้มาเป็นผู้บริหารสาวน้อยลำเพลินโชว์ พี่น้องเอ๋ย ตั้งแต่ตอนสมัยอยู่ระเบียบวาทะศิลป์มาลัยก็หลายหลายเด้อ บ่มีแต่สีแดง สีม่วง สีเทาก็มี โพดโพบักโมบักแตง โอ้ย จะแม่นเพิ่นปัง จะแม่นเพิ่นดัง จะแม่นเพิ่นเลิศค่ะ สุขสันต์วันเกิดเด้อบักหล่าเอ้ย ให้ค้ำคูณเพิ่มพูนไพศาลบริวารพร่ำพร้อมคนน้อมนับถือ เงินคำอย่าได้ขาดมือขาดถุงขาดไถ่ ให้ได้อยู่บ้านหลังใหญ่ปราสาทเงินปราสาทคำ ข้อยข้าแห่นำพ่อหมื่นพ่อแสน ใส่ข้อใส่แขนสุดแขนสุดศอก ผู้ข้าสิบอกให้เจ้ามีอายุวรรณังสุขังพลังเด้อ มั่นยืนมั่นยืนร่ำรวยร่ำรวย คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึงอึ้งตึง เงินแสนให้ตกอยู่กลางบ้าน เงินล้านให้ตกอยู่กลางเฮือน คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้า นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำ กินอย่าให้บก จกอย่าให้ลง อย่าได้บกเป็นหาด อย่าได้ขาดเป็นมั่ง แล้วก็แข็งแรง แข็งแรงพร้อมสุขภาพร่างกายก็ได้พี่น้อง ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องภัยต้องอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา มั่นยืน มั่นยืน สุขสันต์วันเกิด ท็อป ธนาชัย จากอึ่ง เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ